สายอีสานลำเพลินและสวัสดีจ้า มื้อนี้ก้อยพาพี่พาน้องเฮามานาค่ะ มาคอกวัว เห็นปะ นี่ใส่ละคอกมาปู๊นอยู่กกกระเดาพุ้น นี่แม่เลี้ยงวัวอยู่นี่ มากับยุกิ นี่ มันจะมืดแน่เด้อจ้ะ มันย้อนแสงเนาะ บางทีตะเว็น แล้วก็จะปรับแสง นี่ ไป ไปลูกไป บ่ต้องมาถ่าแม่พุ้น ยายเลี้ยงงัวอยู่พุ้น นี่ ยายเลี้ยงงัวอยู่นี่ แล้วก็จะให้เบิ่ง ขับรถมา จอดไว้นี่บ่กล้าขึ้นกันแทม ย่านมันค้างจะลืออยู่เทิงนี่เนาะจ้ะ เพราะว่าก้อยเคยขึ้นมาปีกายเนี่ย ค้างกุลูอยู่เทิง ไป ไป ไปลูกไป กลับมาละ ไป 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 อุ้ย ถามแม่ทำไมเว้ย ว่ามึงว่ามันเบิ่ง บ่ต้องมาเบิ่งเลย เอา มีสองโตแต่นอด โอ้ พุ้น พุ้น ฝากปลามันพุ้นจ้ะ แบ เอามาขี่มาเยี่ยวอยู่อีหล่าก็ได้ ไป แล่นเลย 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 เห็นไหม เห็นยุกิปะ ก็จะให้เบิ่ง เอ้า จะให้เบิ่งยุกิกะ ไปลูกไปฮะ เออ เราเกลียดนั่นแล้ว เพราะว่าต้องขนน้ำจ้ะ ไป ไป ไปลูกไป มาเด้อ งัวจะเหยียบดากเด้อ มันขี้ตะเว็นงามงาม อ่ะ ไม่กันสั้นเลยหันไปทางใด เห็นบ่ อ้าว หายแล้วนี่ สวยมากเลย ตะเว็นกำลังสิตกดิน งัวก็อยู่ ฝากกันแท้น่ะ แรงจ้ะ ก็จะให้เบิ่ง ไปละ ไป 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 พุ้นน่ะ อุ้ย เขาย่างจะฮอดเถียงนาแล้วเว้ย มาถามแม่อยู่เว้ย ที่ยุกิที่หายน่ะจ้ะ เห็นแล้ว มาที่นี่จับขังไว้เลย ถ้าบ่มีคนอยู่บ้านเนาะ ถ้าแม่กับพ่อเนี่ย เข้าบ้านค่ำเนี่ย เขาจะมาถ่าอยู่ถนน ถนนทางนอกไปจ้ะ มาถ่าอยู่ถนนทางนอกเนาะ แล้วบัดที่นี่ คนมาพ้อเขาก็อุ้มเอา ตัวนั้นเว้นไปแล่นอยู่กลางหมู่บ้านพุ้น เพิ่นจับไว้เนาะ แม่ไปนำหา เพิ่นก็เลยมาบอกว่าไปเบิ่งว่าแม่นหมาบ่ แม่นหมาที่ไปนำหา หมาที่เสียบ่ ซั่น หายรอบสอง ยากผู้ใหญ่บ้านประกาศพร้อมจ้ะ เถียงนา เถียงนาน้อย นี่พอขนน้ำเอาไปนี่ แล้งหลายจ้ะ ได้ขนน้ำให้งัวกิน โอ้ย ก้อยกับไข่ ไป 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 เนี่ย เอ้ย เขามีแม่เนาะ เขามีแม่ เขาบ่ห่างเลยแล้ว ไป เฮ้ย หมดแต่ได้ยินเสียงตาติ มาอาบน้ำให้กันเลยเว้ยเนาะ อ่ะ รถขนน้ำ พ่อไปขนเฟียงมันแต่ไสเนี่ย มัน เอ้า เพิ่นได้เกี่ยวข้าวอยู่เด้ บ่ เห็นอยู่ อยู่ ออกจักตัวแล้ว ผมก็จะออกนี่ละ ตัวเดียวติ จริงๆ มันสวยแล้วนี่ ผักกะเดาป่งมันน่ะพ่อ โอ้ กะป่งตั๊ว โอ้ แม่ยายน้อยเก็บไปแช่ใส่กระถางไว้ บ่ไปเอาดอก เห็นในกระถางอยู่หน้าบ้านอยู่ ผักกะเดาจ้ะคุณ เดี๋ยวพาไปเก็บ พู้น พู้น มาหยังน่ะ ว่าแม่กำลังมาพู้น ขาวๆ อยู่ไกลพู้น มาหยัง น่ะก็มาเล่นละเว้ยน่ะ อายุกี่ มันหลาย เผาอีหยัง จนว่าหนังเปื่อยหนังเลิ่นเบิด กินงัวหลายหาใดบุ กินแต่งัวเนาะ มันก็มีหยังตอนนั้นก็กินแนวนั้นล่ะ นี่อะไรกินแนวนั้น กินงัวเบิดเป็นโตแล้วแต่มึงอากิ หนังลอกจนว่าหนังเปียเบิด เฮ้ย ตอนนี้น้ำเขามันบ่อน เกี่ยงกุลุน เกี่ยงกุลุน ตัวเขาตัดผมให้มันดี อ๋อ มันบ่ หลังบ่บาด เพราะหยังเลยเกี่ยงบ่เป็นบาดเป็นแผล เขากินหัวอาหารมั้ง มันกินหัวอาหารนี่เลย กินหัว เกี่ยงบ่มีบาดมีแผล บ่มีตุ่มมีตออย่างนี้ เกี่ยงกุลุน เขาให้กินหัวอาหาร เดี๋ยวมื้ออื่นสิตัดผมให้เด้อ ตัดทรงนี้ล่ะ ซื้อมีดซอยละมา มาซอยออกให้มัน มันค่อย ตัดทรงนี้ล่ะ มันค่อยเป็นตาเบิ่ง บ่ต้องไปจงปึกซึกคือเก่าเด้อ บ่เอา ออกมาใหม่ แต่มาใหม่ๆ แฮงเป็นตาฮักยังไงตัว ผม เด้อ ได้แล้ว ตัดทรงนี้ล่ะ มันก็เท่ว่ะ เขาไปตัดร้านให้เนาะ เขาไปตัดร้าน สงสัยเขาไปตัดร้านเด้อ เดี๋ยวจำมันบ่นั่นก็สิจำมันบ่ได้เลยล่ะลูก จำได้โพดเนาะ มันยาวแล้ว มันยาวแล้ว มันบ่ได้ เขาไปตัดร้านให้ เขาแถออกแล้ว เขาว่ามันดำ มันสกปรก มันเป็นก้อน เขาสิไปตัดร้าน เพิ่นคือไล่งัวเข้าคอกแล้ว แม่ยายน้อยคือบ่ทันได้ไล่ มันมืดพุ่นละเว้ย มันมืด มันบ่ได้ มันบ่มีหญ้า มันสิล้มละ สามตัวสี่ตัวนั่น จ้ะ พาแมงไปซื้อยาบำรุงบ้านกอกมาไว้นะ เอาไปซื้อต่อ ไปซื้อยาอันนี้มาให้ฉีดยูกิพร้อม ยาบำรุงกับยา แห้งแล้วเดี๋ยวนะ แห้งตัวฝนบ่ตก ถ้าเบิ่งเปีย ฝนตกเขียดสิ ฝนตกจักเทื่อไปพ่อ บ่ เออ นั่นล่ะ เขียดสิขึ้น ถ้าเบิ่งเด้อ เขียดมันก็จะมันตายไปเลยเด้อ เนี่ย มันมีอยู่หั่นล่ะ มันออกจากขี้ดินมา อย่างนั้นแปนลิ้นจุดหม่องเดียวแปนเรียบร้อยเบิด มันก็ออกจากขี้ดิน มันหัวคักเด้อพุ่น ตัวงัวบ่อยู่ ห้องน้ำก็บ่มี โอ้ นอนเกลือคักแท้ อาบน้ำไหม โอ้ย เนาะ บ่มีหม่องนอนไว้เนาะกิ พุ่นได้ควันหอยๆ บ่แม่นเขาจูดแล้วหรือพุ่นน่ะ สิไปไหมอ้อยเพิ่นติ สิไปไหมอ้อยติ ไหมอ้อยเขานั่นแหละ ไหมชุดไหมฟองเขามันหกเนาะ ยายน็อตเอาไก่มาอบฟาง พ่อใหญ่เขียวขน ขี้คร้านไปเอา ฟางยังบ่มีอัน มีกะปิติ ไปซื้อเอาตัวบ้านแม่ใหญ่ตลาด โอ้ งัวอยู่ไกลๆ พุ่นจ้ะ เดี๋ยวมันมาแล้ว เดี๋ยวก็สิถ่ายให้เบิ่งใหม่ ค่ำพุ่นน่ะ บัดของยายสอนคือยังไล่เข้าคอกแล้ว ของยายคึมก็คือบ่ทันได้เห็นคือกัน เออ นั่งเห็นเราเลี้ยงอยู่ข้างถนนพุ่นจ้ะ หลังบ้านแม่ใหญ่อันบนพุ่น นั่งมา เอารถขนน้ำนี่ ขนน้ำหนองมาให้กินเอา เพราะมันไปอยู่โคก มันแล้งหลายจ้ะ แล้วก็สิพาย่างไปเบิ่ง อันนี้มีน้ำบ่เนี่ยพ่อ เดี๋ยวพ่อไปเบิ่ง ขนมาเทใส่บวกไว้ ให้งัวกิน ไปเลี้ยงไกลๆ ก็กลับคืนมากินของเก่าเลยจ้ะ อาจสิลายตาแน่เนาะ วินแน่เนาะจ้ะ ก้อยหัวตาหัดใส่ไม้กันสั่นเนาะ ยังบ่ทันได้รู้ จังหวะมัน กลับมากลับบ้านก็แพ้อากาศจ้ะ เป็นขี้มูกไหลบ่เซาบ่แย นี่เด้ พ่อปั้นไว้ ตอนแรกมันเป็นบวกควายนอนจ้ะ แล้วก็ปั้นเป็นคู แล้วก็ขนน้ำมาเทใส่ไว้ให้มันกิน นี่ ขนมาใส่ซุมื้อ บ่ซั้นบ่มีน้ำกิน ไปเลี้ยงไส ไปเลี้ยงไกลๆ พุ้นกะ ยูกิสิบ่ไปนำตาติ ยูกิมักแท้ๆ เด้รถอีตุกนี่ ไปเลี้ยงไกลปานใดก็ต้องกลับมากินน้ำอยู่คอกจ้ะ มันบ่มีน้ำกิน ขนเบิดทั้งสามหมู่จ้ะ ขนเบิดเนาะ ขนน้ำให้กิน พ่อไปขนน้ำอีกแล้ว เอาน้ำมาเทมะ รอฝนจ้ะ เนาะ ลำบากแล้งหลาย ข้าวนี่ก็บ่ได้เลยเด้จ้ะ เบิ่งก่อนสิให้เบิ่ง นี่ แล้งคักเบิ่ง ก่อยจะให้เบิ่ง แล้งบ่แล้ง เห็นบ่ มีแต่หญ้าเบิดเด้นี่ แล้งคักแล้งแน่จ้ะ แล้งอีหลีอีหลอ ปีนี้บ่ได้ข้าวเลย เบิดท่งเบิดท่านี่ล่ะ ขี้ตะเวน ตะเวนกำลังสิตกดิน บรรยากาศอีสานบ้านเฮา อาจจะพึบพับพึบพับนี่ล่ะจ้ะ พ่อสิเอาอันรถไปเทน้ำทางในมั้งจ้ะ เอาไว้ให้งัวน้อยตัวที่มันบ่ได้กินนะ เทน้ำในคอก เดี๋ยวสิมาซอยพ่อกวาดเฟียงก่อนนะ มื้อลุน ไปละจ้ะ เดี๋ยวงัวมาเนาะ เดี๋ยวก่อยสิถ่ายให้เบิ่งเนาะ อันนี้เบิ่งบรรยากาศ ท่งไฮ่ท่งนาซะก่อนว่ามันแล้งส่ำใดจ้ะ ชัยภูมิเนาะ อำเภอเนินสง่า แล้งอีหลีอีหลอจ้ะ อันนี้ผู้เพิ่นได้เกี่ยว เพิ่นมีน้ำสูบใส่เด้นี่ น้ำในสาง เพิ่นสูบใส่ เพิ่นก็ได้เล็มเนาะ เล็มข้าวตายแล้งจ้ะ ที่อันพ่อไปขนเฟียงเพิ่นมานะ อยู่ข้างถนน อยู่ข้างถนน ข้างวัดป่า ไปละจ้ะ ก็ขอบคุณเนาะ ขอบคุณคนที่กดเข้ามาเบิ่งจ้ะ ขอบคุณสำหรับการกดติดตามจ้ะ ขอบคุณหลายๆ นะจ๊ะนะ อยู่ดีมีแฮงทุกผู้ทุกคนจ้ะ เจอกันใหม่คลิปหน้าเนาะ เดี๋ยวรอแม่ไล่งัวมาพุ้นนะ เดี๋ยวก่อยสิถ่ายงัวน้อยสู่เบิ่ง สวัสดีจ้า